안녕하세요. 반갑습니다. 맥묘입니다. 여러분, 새해 복 많이 받으십시오. 네, 오늘 살펴볼 키보드는 콕스의 CK108BT 키보드입니다. 기존 CK108의 유무선 겸용 버전이에요. 뭐 그것만 바뀐 것은 아닙니다. 지금부터 같이 살펴볼게요. 패키지는 보시는 것처럼 깔끔합니다. 디자인은 화이트랑 블랙 두 가지가 있고 저는 화이트에 게이트론 황축을 선택했습니다. 상세한 건 언박싱 후 계속 이야기해 볼게요. 자, 어렵네. 네, 구성품입니다. 먼저 키보드 본체, 분리형 C타입 케이블, 키캡 리무버, 스위치 리무버, 청소 브러쉬, 매뉴얼까지 이렇게 있습니다. 키보드 루프는 없습니다. 요즘은 저가형 키보드에서도 많이들 포함해 주던데 이건 아쉽네요. 나머지는 근데 꽤 괜찮습니다. 일단 케이블 퀄리티가 좋네요. 패브릭 재질의 노이즈 필터도 있고요. 금도 되어 있습니다. 그리고 이 키캡 리무버랑 브러쉬는 콕스 공통으로 같은 게 들어있는 것 같아요. 뭐 아주 가볍고 쓸만합니다. 그리고 특이한 게 보이죠? 스위치 리무버라고 해서 키보드의 스위치 분리를 하는 도구입니다. 자, 이게 있다는 것은 이제 키보드 볼게요. 먼저 외관. 총 108키의 풀배열 키보드이고 화이트 베이스의 특수키는 블랙 앤 핑크로 포인트를 줬어요. 첫인상이 정말 좋습니다. 깔끔하고 예쁘잖아요? 스텝 스컬처 2 방식의 경사에 우상단에 멀티미디어 키 위치하고 있고 인디케이터는 방향키 위에 순서대로 넘버락, 캡스락, 스크롤락 이렇게 있습니다. 키캡은 PBT 이중사출 키캡이에요. 규격은 체리 프로파일이고요. 자체 제작이라는데 폰트도 깔끔하고 예쁩니다. 마감은 조금 아쉽네요. ESC 키는 괜찮은 편인데 뭐 다른 몇몇 키들은 사출하고 남은 자국들이 꽤 많이 보입니다. Q키는 데미지도 있고요. 뭐 여튼 체리식 스테빌라이저가 사용되었고 스위치는 게이트론 황축입니다. 정방향으로 체결되어 있고요. 퀵 스왑이 가능합니다. 아까 봤었던 스위치 리무버를 여기서 사용합니다. 세로로 스위치를 잡고 수직으로 뽑아내면 됩니다. 여기서는 안 할게요. 스펙에는 정확하게 나와 있지 않지만 게이트론 외의 다른 축도 사용이 가능하다고 합니다. 고객센터에서 확인해 본 바로 일단 체리 축은 확실히 사용이 가능하다고 하네요. 네, 바닥 디자인도 나쁘지 않아요. 고급스럽진 않지만 상부처럼 깔끔합니다. 고무 범폰이 아래쪽 3군데에 붙어 있어요. 모서리에 전부 붙어 있지는 않지만 무게 덕분에 이 정도만 있어도 밀리거나 하지는 않았습니다. 높이 조절은 1단계 가능하고 고무는 안 붙어 있네요. 자, 케이블 연결부 쪽에는 이제 홈이 이렇게 파여 있어서 손상으로부터 어느 정도 보호가 됩니다. 자, 중앙 하단부에 뭔가 스위치가 보이죠? 바로 블루투스 온오프 스위치입니다. 이제 기능 이야기 해봅시다. 앞서 이야기했듯 이 모델 블루투스를 지원합니다. 무려 5.0. 연결의 쾌적함은 보장이 되겠네요.
배터리는 2500mAh로 160시간가량 사용이 가능하다고 합니다. 굉장하네요. 배터리 잔량은 펑션 Y키를 3초 누르면 인디케이터 발광 개수로 판단할 수 있습니다. 이 가격에 이런 무선 환경을? LED는 지원하지 않습니다. 이건 아쉽네요. 무한동시 입력은 당연히 지원합니다. 펑션 G키로 켤 수가 있고 U키 입력은 펑션 B를 누르시면 됩니다. 그리고 펑션키 조합으로 다양한 기능을 지원합니다. 앞서 소개해드린 기능 외에 멀티미디어 기능과 키 잠금도 가능해요. 그리고 특이한 게 맥 모드를 지원합니다. 정말 이 가격에? 혹시나 싶어서 맥북 프로의 테스트를 해보니 그 결과 연결이나 입력에 전혀 이상이 없었습니다. 자, 오늘은 조금 길었죠? 바로 타건 해보도록 하겠습니다. 게이트론 황축의 PBT 키캡을 쓰면 이런 느낌이 나는군요. 타건감 아주 만족스럽습니다. 굉장히 단단하고 묵직하면서도 깔끔한 느낌을 주네요. 통울림도 어느 정도 잡아내려고 노력한 것 같습니다. 타건 시 약간 팅팅거리는 소리가 있긴 하지만 신경 쓰이는 정도는 아닙니다. 묵직해요. 스테빌라이저도 윤활을 되게 열심히 한 느낌이 납니다. 찰찰거리는 잡음이 없어요. 감동이네요. 자, 이제 마무리. 네, 콕스 CK108BT 게이트론 황축 함께 살펴봤는데요. 키보드 루프가 없는 점이나 키캡 마감 퀄리티, 영상에서는 소개해드리지 않았지만 키캡 노릿이 무뽑 현상, 뽑기운 필요 등 아쉬운 부분이 분명 존재합니다. 하지만 10만원 전후의 가격으로 안정적인 키감은 물론이고 대용량 배터리, 블루투스 5.0, 이중 사출 PBT 키캡, 퀵스왑 맥 호환 기능까지. 이런 키보드 흔치 않죠? 물론 선택은 여러분의 몫. 지금까지 냉묘였습니다. 시청해주셔서 감사합니다. 안녕.